ปาด ปรุงขึ้นมาอีกพี่น้องจ้า ตาอ่อนซ้อน มาเด้อพี่น้อง เอฟซี อยู่สมองสุดอน มาเก็บผักบุ้งฝรั่งนำยายแม่อีก อุ้ย อ่อนๆ เพิ่นตัดเนาะ กระโปรงขึ้น พู้นน่ะ โอ้ย ตาอ่อนซ้อน กินแกงผักบุ้งอีกแล้วมื้อนี้พี่น้องจ้า โอ้ย แต่ว่านั่นย่างยากพี่น้อง เป็นโขกหินเนาะ โอ้ย พู้น ต้นอ่อนพี่น้องจ้า ปล่อยไปเอา พู้นน่ะ อ่อนซ้อน เด้อ มาเก็บผักบุ้งฝรั่ง อ่อนๆ อยู่นี่ พู้นน่ะ พู้นน่ะ อ่อนๆ อยู่พี่น้องจ้า เอาเงียบอีกแล้ว มันอยู่ข้างห้วยแล้วเพิ่นตัดเนาะ สายห้วยนี่แม่นบ่ มีแต่ป่าผักบุ้งฝรั่งพี่น้องจ้า บุ้งฝรั่ง หน่อไม้ฝรั่งก็ว่ากัน ก็เอิ้นไป พู้นน่ะ เพิ่นปงใหม่ขึ้นมาอีกพี่น้อง พู้น อุ้ย อ่อนซ้อนเนี่ยเนาะ เก็บดังโป๊ะโป๊ะ เขาเจ้าตัดพู้นน่ะ เข้าไปทางใน ใต้สะพานพี่น้องจ้า กองไว้นี่ พู้นน่ะ ได้หลายเติบเด้อพี่น้อง บ่เต็มถุงปุ๋ยกะบ่เมืออีกแล้วมื้อนี้ ยายแม่ ปงเนาะ หลายเติบเด้อ เก็บคราวเดียว เสียงน้ำไหลโจกโจกโจก ไหลจากจาก อุ๊ย ย่างไปเทิงนี่พี่น้อง เนี่ยมือเราพี่ อ่อนอยู่พุ้น ปลาน้ำสายหัวเอิงตึงไปพุ้นแล้วพี่น้อง แม่นเบิดพุ้น ปงขึ้น ผักบุ้งหน้าแล้ง ถ้าเพิ่นบ่ตัดก็บ่ขึ้นคือว่าล่ะพี่น้อง เขาเจ้าตัดมันก็เลยขึ้นเนาะ เว้าอีกก่อน ปีนี้คือสิได้กินอยู่เบิดปีละผักบุ้งสดนี่พี่น้อง เบิ่งทรงนี่ เพราะว่าออกอยู่เรื่อยแหม เพิ่นตัด มาตัดถิ่มแล้วเพิ่นก็ปงขึ้นมาอยู่เรื่อย คือสิได้กินอยู่เบิดปีอยู่เบิ่งทรงนี่ ซ่อนเด้ออีแม่ข่อย มันจะไปเรื่อยๆ อ่อนๆ ยื้อได้ ยื้อบ่ได้พี่น้อง ย้านมือตกห้วย ข้างหน้าแล้งเป็นจังซี่ล่ะนี่ แต่อ่อนๆ อยู่เด้นี่ ปุ๊บ ปีนขึ้นไป อ่อนๆ อยู่เลย เบิ่งใหม่พี่น้อง แต่เบิ่งจุ่มนี่ อ่อนๆ อยู่เลย ขึ้นไปพุ้นแล้วพี่น้องพุ้น ตามไปเบิ่งนำกันอีกพี่น้องพุ้นน่ะ ไปยาวไปพุ้นแล้ว ทางห้วยพุ้นแล้วพี่น้องจ้า เดี๋ยวเอางามคักดี บุ้งฝรั่ง หากินยากเด้ คันเพิ่นบ่ตัดบ่ได้เกิดเด้พี่น้องเอ้ย เพิ่นตัดจั่งเกิดจ้ะ อ่อนอยู่ นี่อันหนึ่ง ลื้อเอา นี่ ก้านแดงๆ เก็บเอาดอนนี่บาดนี้พี่น้อง ดอนนี้ก่อน พอแล้วบาดนี้ เขาเจ้าก็เพิ่งจะตัดเด้นี่ก็เลย มันน่ะใบ หัวแต่สีอันแห้งเด้ กะโป่งละบาดพี่น้องจ้าพุ้น โอ้ย ฮอยผู้ใดมาเก็บ ฮอยคนมาเก็บ จักแม่นฮอยผู้ใดแล้วเนาะ ขาโขก เป็นแป้งขาโขก นี่ก่อน มันบ่มีหม่องสิย่างออกไปดีพี่น้อง มันเป็นจั่งใดบุล่ะ เห็ดโคกๆ พุ้นน่ะ เอาเบิ่ง นี่ งามคักพี่น้องจ้ะ ต้องระวังเด้อพี่น้อง สิอยู่ข้างห้วยคือเก่า ต้องระวัง บ่ระวังบ่ได้ ย้านมื่นตกห้วย สายห้วยนี่แหละ โอ้ย อ่อนซ้อน เอาได้คำเดียวอ่อนซ้อน เด้อ เอฟซี มาเก็บนำกันอีกจ้ะ เก็บจนว่ามันเซาออกพุ้นละพี่น้อง ผักบุ้ง พุ้นน่ะ เนี่ยเขาเจ้ามาตัดเนาะ แฮงตัดแฮงขึ้นแล้ว พุ้นน่ะ อ่อนๆ อยู่ โอ้ย ตายละยายแม่ มาคุ้มนี่พี่น้อง ได้กินอยู่เบิดปีแล้วพี่น้อง ผักบุ้งอันเพิ่นมาตัดจั่งซี้ ป่านี่ มันเป็นสายห้วยเนาะ มันก็ออกล่ะ พุ้นน่ะ สิพอแล้วจ้ะ ขอบคุณหลายๆ เด้อ พี่น้อง เอฟซี อยู่ซุหม่องซุบ่อน ที่เข้ามาเบิ่ง เมลี่แฮปปี้ กดไลค์ กดแชร์ กดติดตาม ขอบคุณทุกน้ำอกน้ำใจเด้อ พี่น้องจ้า หลายโพดพี่น้องพุ้น อู้ย อ่อนซ้อนป่านั่นเนาะ มึงดู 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 ย่างออกจักหน่อยก่อนเถอะนะ นี่ เนี่ย จุ่มนี่ไหม เอา เก็บมาแล้วทอน เก็บมาละทอน พุ้นน่ะ ไฟ ฟ้าวเก็บเนาะพี่น้องเนาะ คือจั่งฝนสิตกละบาดนี้ โอ้ ใบแก่เพิ่นออก เอาต้นอ่อนพุ่นล่ะพี่น้อง พอแล้วล่ะพี่น้อง ได้หลายแล้วจ้า ขอบคุณหลายๆ เด้อจ้า สิแกงส้มนะพี่น้อง ผักบุ้งฝรั่งหรือว่าหน่อไม้ฝรั่งล่ะเขาเอิ้นเนาะ จนเหี่ยวเบิดแล้ว มันแดดคักนี่นะ สิตัดแกงส้ม แกงจักหน่อยพี่น้องจ้ะ อันลอกกากมันออกเนาะ แกงส้มกิน มันบ่แม่นหน้ามันแล้วเนาะ นี่เพิ่นตัด เขาเจ้าตัดออก ตัดข้างทางแล้วมันก็โป่งขึ้นมานะ ลอกกาบออกจักหน่อย อันใดแก่ก็ลอกกาบออกเลย อยู่ในตู้เย็นก็ยังอยู่ มันบ่สดจังซี่ ก็เลยบ่อยาก ตัดแล้วก็สิลวกพี่น้อง ลวกน้ำทิ้งจักน้ำหนึ่ง แล้วก็เอามาแกงเนาะ สดๆ มันก็แซ่บ มันแช่ตู้เย็นก็บ่อยาก สิตัดให้แล้วซะก่อนพี่น้องจ้านี่ ตัดแล้วก็สิลวกจ้ะ ยังตั้งหลายอยู่ บ่เฮ็ดเบิดดอกพี่น้อง หลายกินผู้เดียวเนาะ แกงจักถ้วยหนึ่งนะพี่น้อง อันนี้ก็สิลวกซะก่อนจ้ะนี่ สิลวกก่อน ลวกแล้วมันก็สิแช่น้ำบัดนี้ ลวกแล้วไปเทน้ำทิ้งพี่น้อง ไปแช่น้ำมาจักหน่อย ถ้าอันมันส้มแฮงนี่พี่น้อง เพราะว่าหน่อมันแก่เนาะ มันคือหน่อนางดินพี่น้องจ้ะ หน่อมันแก่มันส้มแฮงจ้ะนี่ นี่ก็เหลือตั้งหลายหนึ่งจ้ะพี่น้อง ส้มแฮง บ่คือหน่อนางดิน หน่อนางดินนั่นมันอ่อน อันนี้เพิ่นสูงๆ แล้วเอาไว้ถ้าลวก ลวกแล้วก็แช่น้ำไว้ เฮาจั่งกิน ก็สิตำเครื่องพี่น้อง ตำเครื่องแกง แกงส้มผักบุ้งฝรั่ง ทีแรกว่าสิแกงใส่ปลาตะเพียน ปลาตะเพียนมันก้างหลายพี่น้อง ก็เลยเอาปลาอิหยังก่อนนี่ ลืมชื่อเพิ่นดอกว่าสิเอ่ย คนขี้ลืมเป็นจั่งซี้ล่ะ ก็เลยใส่ปลานี่เอา ข่าตะไคร้ใบมะกรูด หัวหอม หอมใหญ่ตำใส่เองพี่น้อง เครื่องตำเองจ้ะ แต่ว่าปลาสุก สิใส่ผักบุ้งลงไป ผักบุ้งแกงโดนบ่ได้ดอกพี่น้อง มีเกลือลงไป มีน้ำปลาร้า น้ำปลาร้ากวดเอา บ่กินปลาร้าเจ้าของ มันกินปลาร้า เอาปลาร้ากวดใส่ลองเบิ่ง ข้อยแกงส้มมันก็สิใส่ปลาร้าเด้พี่น้องจ้ะ มันจั่งนัว แล้วแต่ผู้มักเนาะ ผู้ลางคนเพิ่นก็บ่ใส่ปลาร้าเนาะ แต่ข้อยสิใส่จักหน่อยพี่น้อง มันสินัวนะ คันเฮาใส่ปลาร้านะ แกงส้มแบบบ้านๆ แหม บ่ได้แกงพิถีพิถันพี่น้อง ปลาใส่ลงไป บ่ได้แกงพิถีพิถันเนาะ แกงส้มแบบบ้านๆ แกงซดน้ำเป็นหวัดให้มันหาย สิมีแฮงพี่น้องจ้ะ เป็นหวัดรอบสอง น้ำปลาก็ใส่แล้ว ก็สิปรุงใส่ชูรส แต่ว่าปลาสุกเขาก็สิใส่อันนั้น ปลาสุกซะก่อน แกงส้มมันสิบ่ใส่ปลาร้า แต่อันสูตรของข้อยนี่ใส่ปลาร้าพี่น้องนี่ ใส่ปลาร้าเพิ่นสินัวเนาะ ใส่ปลาร้าเพิ่นนัว ใส่ปลาร้ากวดเอา ใส่ปลาร้าอันหอมนัวดีค่ะ บ่ใส่มันบ่แซ่บพี่น้อง มันสิรสชาติอีกอย่างหนึ่งอะเนาะ ใส่ปลาร้า รอปลาสุกก็สิถิ่มมันผักบุ้งฝรั่งใส่ แล้วก็เป็นอันเสร็จสิ้น ปลาเปื่อยแล้วพี่น้องจ้ะ ผักบุ้งที่ข้อยลวกไว้ แกงกินผู้เดียวพี่น้อง บ่ต้องแกงหลาย แกงซดน้ำร้อนๆ เป็นหวัด แกงแบบบ้านๆ แกงส้มผักบุ้ง เครื่องก็ธรรมดาแหละพี่น้อง น้ำปลาร้า น้ำปลา ผงนัวลงไป ผงปรุงรสลงไป เกลือ เท่านั้นล่ะพี่น้องจ้ะ แกงแบบ อีสานบ้านเฮาจ้ะ แนวอยู่แนวกินข่อยบ่ได้พิถีพิถันพี่น้อง กินจั่งใดแล้วก็แล้วเนาะ กินแล้วก็ไปเฮ็ดเวียกเฮ็ดงาน กินคนเดียว บ่ได้แกงหลายพี่น้อง ผักบุ้งอัน ถ้ามันแก่สิแล้วเพิ่นสิส้มหลาย เทิงมันบ่แม่นหน้าของเพิ่นแล้ว เขาเจ้าถางป่าออก เขาเจ้านี่ ก็เลยขึ้นพี่น้อง เขาก็เลยเอามาแกง คืออยากสดๆ เนาะ อยู่ในตู้เย็นก็หลายๆ ยันเอาถิ่มอยู่ดอก เพราะว่ามันบ่แซ่บแม่ เอามา ผักบุ้งเอามาแช่แข็งแล้วบ่แซ่บพี่น้อง แต่ผู้เพิ่นแซ่บก็คือว่าน่ะเนาะ สำหรับข่อยว่ามันบ่แซ่บ มันบ่อึดดอก หาเก็บพอได้กินอยู่ เพิ่นเขาเจ้าถางแล้วมันก็จะขึ้นพี่น้อง นี่ ลวกๆ แกงส้มผักบุ้งฝรั่งพี่น้องจ้า ใส่ปลา แกงแบบบ้านๆ ตำใส่เอง ข่าตะไคร้ใบมะกรูด เครื่องเทศมาตำเองพี่น้อง บุ้งลวกแล้วจังนี้ แกงโดนเพิ่นสิเปื่อยพี่น้อง เสร็จแล้วจ้ะ นี่ เสร็จแล้ว ปลาก็สุกแล้วจ้ะนี่ เสร็จเรียบร้อยจ้ะ